손등에 점 보면 그 남자 알아볼 수 있을 것 같냐고. 선거 유세장에 나오지 않게. 네가 시집을 가야 민수도 지키지. 순영 씨처럼 첫눈에 반한 사람은 없었어요. 저 그것만은 받아들일 수 없을 것 같아요. 후보 이력이 가짜더라. 과거는 다 까발려지는 거야. 남자가 좋아해서 포옹하는 거라고? 나도 너 좋아해. 오늘 저녁에 나랑 금마차에 좀 가. 어떻게 내가 그놈을 잊어? 아, 나 때문에 유산했다며. 그 집에서 왜 이렇게 조용한 거야?